হযরত মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই রসুলরে 44 বছর ফইয্যন্ত, হ বছর? 44 বছর ফইয্যন্ত বুকত বাজাই মহব্বত গরি ন হাইয়েরে আবাই, আঁর তোঁয়ার গালে আঁরে বেড়া দি, দেবাল দি, শনি আদর গরি রাইক্যিল, আমার আদরর চাচা ভাই, ও বাবার বদলি বাবা, আজিয়াতে যাইবো ফাম্বাল্লার, যাইবো ফাম্বাল্লার। সেই দিন একদিনও সেজদা ন দঅ, একদিনও সেজদা ন দঅ, কলিমা ন ফরো, আল্লারে ন মানো, হারে ন মানো, আল্লারে ন মানো, বিশ্বাস ন গরো। ও আমার আদরর চাচা, কিয়ামতর মাঠর মাঝে আল্লায় সুপারিশর পাওয়ার দিবো। কিয়র পাওয়ার? সুপারিশর লিডার বানাইবো। আঁই যারে সুপারিশ গরি তাল্লা জন্নত, যার ব্যাপারে সুপারিশ ন গরি তাল্লা জন্নত নাই, গ্রেফতার। ও আমার আদরর চাচা, কিন্তু যত আপন অক না কেন, যত আদর অক না কেন, ইমানদার অইলে সুপারিশ গরা যাইবো, ইমান লই ন যাইলে সুপারিশ গরা জায়েজ নাই, হারাম, হারাম। বেইমানল্লা সুপারিশ ন চলিবো। ও আমার হলিজার চাচা আবু তালেব, অনর হইল্লার বড় ভাইফুত, আজিয়া দুনিয়াত্তুন গর গই, এতদিন ন মানো, এতদিন ন মানো, সেজদা ন দঅ, নামাজ ন ফরো, আল্লারে ন ফুজো, আজিয়া লাস্ট টাইম একমাত্র কলিমা ফরি যঅ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও আমার আদরর হলিজার চাচা, এই কলিমা এক্কা ফরি যঅ, কলিমা ফরি যঅ, এই কলিমা ফরদ্দে অইলে কিয়ামতর মাঠর মাঝে আল্লাহ যদি প্রশ্ন গরে দে অইলে, নামাজ কেন ফরস, সেজদা কেন দস, জাহাত কেন দস, রোজা কেন ধরস, রোজা কেন ন ধরস, জিকির কেন গরস, হেন হই যদি এবাদতর ব্যাপারে প্রশ্ন গরে, হেতুনর মাঝে আমার আদরর চাচা বাবা, আঁই হেতুনর মাঝে সুপারিশ গরিয়ুম, সুপারিশ গরিয়ুম। আল্লাহ তহন বাধা ন দিবো, বাধা ন দিবো। সুবহানাল্লাহ বলো। কিয়া? ইমানদার, ইমান লই মরি গেইজ্জে, কলিমা ন ফরি মরি গেইজ্জে, এবাদত ন গইল্লেও। তহন আল্লাহ সুপারিশর রাস্তা থাইবো। কলিমা ফরি যঅ। বারবার চা কলিমা ন ফরে, বারবার চা কলিমা ন ফরে। আবার ডাক মারে, ও আমার আদরর চাচা, আঁর নাম ধইত্তে শরম লার, আঁর নাম ধইত্তে শরম লার ফাল্লা, আঁর নাম মান ন ধইজ্জো, মাত্র এদ্দুর হঅ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। হদ্দুর হঅ? মাত্র লা ইলাহা ইল্লাল্লাহ এদ্দুর হঅ। আল্লাহ বাদে পৃথিবীত সেজদার মালিক, মাবুদ, সৃষ্টিদাতা কিয়ারা হনে? আল্লাহ একজন। হেদ্দুর হইয়েরে দুনিয়াত্তুন উডো, আঁর নাম ন ধইজ্জো যদি তোঁয়াত্তু শরম লা, হিয়ান হইবো না। মুখে তুত্তুরা হইবল্লা চা, ঢাকত্তু হন? হ্যাঁ? লিডার অল, ঢাকত্তু হন? নেতা অক্কল বেইমানর। তারা কি হঅ? ও আবু তালেব, ফুরা হায়াত পর্যন্ত 360টা হুদা মানি, হওয়া? 360টা হুদা মানি, আজিয়া ভাইফুত মুহাম্মদর হতা ধরি, ভাইফুত মুহাম্মদর হতা ধরি, উগ্গা হুদা মানি যাইবো গেলে বাদ দাঁড়া দিয়ে ধর্মগান শেষ গরি, হেন হইলে আর ন ফরে, নাউজুবিল্লাহ বলেন। হেন হইলে আর ন ফরে, তারপরও দিলে ন বুঝে। আল্লাহর পয়গম্বর হযরত মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এতুনর মাঝে চোখর ফানি যার গই, চোখর ফানি যার গই, সিনা ভরি যার। ও আমার আদরর চাচা, একবার ফরি যঅ লা ইলাহা ইল্লাল্লাহ, অনে একবার জুবানত্তু বাইর গরো লা ইলাহা ইল্লাল্লাহ। হেতুনর মাঝে, যেত্তর মাঝে ভাইফুতে বেশি দরফরার, রসুলে বেশি দরফরার, চোখর ফানি যার গই, অডর মাঝে হারা কুড়াত্তু দরফরার, হেতুনর মাঝে বারবার বারবার, ও আমার আদরর চাচা, মক্কাওয়ালা বাধা দিল, তুঁই তারারে বাধা দিও। মক্কাওয়ালা মাইরতে চাইল, অনে ন দেহাইতে মানা গইজ্জো। মক্কাওয়ালা মারি ফেলাইতে চাইল, অনর কারণে ন ফারে, অনর কারণে ন ফারে। ফেডর হবর লইলা, জীবনর হবর লইলা, রতর হবর লইলা, আঁর চেহারার সুন্দর চাইলা, ও আদরর চাচা, এত আদর গরি, এত বেবাল দি, মহব্বত গরি, আইজ্জা যদি দুনিয়াত্তুন ইমান ছাড়া যারগই দে অইলে, অনত্তু যদি জাহান্নামত চিরজীবন থাআ ফরেদ্দে অইলে, আঁই আঁরে গরিতাম কি, দিলে ন বুঝে, দিলে ন বুঝে। আজিয়া তোঁয়ার আতত ফারে, তুঁই যদি ইমান লই ন যও, আঁই কিয়ামতর মাঠত কেনগরি বরদাস্ত গইজ্জুম, কলিমা ফরো। এতক্ষণ মাঝে আবু তালেব ডাক মারে, ও ভাই মুহাম্মদ, আঁই কলিমা ফরিলে তোঁয়ার দিল ঠান্ডা অইবো, চোখ ঠান্ডা অইবো, আঁই জানি। চোখ ঠান্ডা অইবো, কলিজা ঠান্ডা অইবো জানি, কিন্তু আঁই এর ঢাকে যেগুন আছে, মক্কার মাইনষে হইবো দে, মুহাম্মদরে ডরাই, মুহাম্মদরে ডরাই, মুহাম্মদর আল্লাহরে মানি গিয়ে গই, উগ্গা হুদা মানি গিয়ে গই, এনে হইবো, নাউজুবিল্লাহ। ইয়ান হদ্দে নাকি আল্লাহ হদ্দে? হ্যাঁ? হ্যাঁ, তারা তো। তারপরেও ন বুঝের, ন বুঝে। তারপরেও ন বুঝে। তারপরেও ডাক মারে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তারপরেও ডাক মারে। যেত্তন মাঝে কলিমা ফরে, আর বরদাস্ত গরি ন ফারি, বারবার গরি, ও আমার আদরর চাচা, জীবনে একবার অইলে কলিমা ফরি যও, কিয়ামতর মাঠর মাঝে সুপারিশ গরি ফারিবান, সুপারিশ গরি ফারিবান, কলিমা ফরি যও। এনগরি চেষ্টা গইজ্জে কলিমা ফরা। তারপরেও রসুলত্তুন সজ্জর অইয়েরে কলিমা ফরাত আছে, কলিমা ফরাত আছে, চোখর ফানি যারগই, ধরফরা। আল্লাহ সহ্য ন গরে, আল্লাহ সহ্য ন গরে। এতক্ষণ মাঝে জিবরিল আই, আসসালামু আলাইকুম, ও আদরর রসুল, ও আল্লাহর হাবিব মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ জানাই দের, ইন্নাকা লা তাহদি মান আহবাবতা ওয়ালাকিন্নাল্লাহা ইয়াহদি মান ইয়াশা। আল্লাহ জানাই দে, ও আদরর রসুল, অনর আতর মাঝে দি তালা, চাবি হার আতত, চাবি হার আতত? আলহামদুলিল্লাহ, ফজরর পর অইবা দে না? চাবি হার আতত? হ্যাঁ? আল্লাহর আতত। ও আমার আদরর রসুল, ও আমার দোস্ত মুহাম্মদ, চাবি হার আতত? আঁর আতত। তালা তোঁয়ারে দিয়ে দে, হেদায়তর রশি আঁর আতত। অনে যদি যারে চঅ, তারে কি গরি ন ফারিবা? হেদায়ত দি ন ফারিবা, অনর বন্ধু বানাই ন ফারিবা, আঁত্তুন ঢালি দিয়া ফরিবো, আঁত্তুন ধাক্কা দিয়া ফরিবো। অনে এলতি হায়াত পর্যন্ত, কিয়ামত পর্যন্ত আবু তালেবরে যদি কলিমা ফরো, অনর চোখর ফানি ফুরাই যাইবো, অনর শরীর ধ্বংস অইত ফারে, আবু তালেব কলিমা ন ফরিবো, ন ফরিবো, ন ফরিবো। কিয়া? এতক্ষণ মাঝে আল্লাহ জানার তো আমার আদরর রসুল, আঁই ডায়ারিত দফতরত লেখি রাখি দে, আবু তালেবরে কিয়ামতর মাঠত বেগ্গিনর সামনে বেঈমানর হাতারত থিয়া গরাই, বেঈমানর বন্ধু বানাই হাশর গরিতাম, হাশর গরিতাম। আঁই দফতরর মাঝে ফায়সালা গরি ফেলাই, অনে যদি শহীদ অইলে হায়াত পর্যন্ত কলিমা ফরাই ফারিবা, আবু তালেব কলিমা ন ফরিবো, ন ফরিবো, ন ফরিবো। কাদের কুদরত দারি বর কামাল, কাদের কুদরত দারি বর কামাল, আনতা রব্বি আনতা হাসবি জুল জালাল। কাদের কুদরত দারি হর চে খাহি আ কুনি, মুর্দা রা জানে বখশি জিন্দা রা বেজা কুনি। পাওয়ার হার আতত? কুদরত হার আতত? হ্যাঁ? হার আতত? আল্লাহর আতত। বন্দা যদি চা, ফারিবো নে? বন্দা যদি চা, ফারিবো নে? অসম্ভব। বন্দা যদি চা দে রে মুহাম্মদ, তুঁই ন ফারিবা, ন ফারিবা, তহন আর কলিমা ন ফরা, বুঝি ফাইজ্জি নাকি? হনে দানা দিয়ে বা? ডাইরেক্ট আল্লাহ হই দিয়ে, লাস্টত তুঁই আবু তালেব। ইমান আনি ন ফারে, নাউজুবিল্লাহ, ইমান আনি ন ফারে। দুনিয়াত্তুন গিয়ে গই রসুলত্তু বুকত বেশি বেথা থাইয়ে, হার ব্যাপারে? হার ব্যাপারে? চাচার ব্যাপারে। বেথা যখন বেশি অই গিয়ে গই, হেতুন আর বরদাস্ত গরি ন ফারি, বরদাস্ত গরি ন ফারি। ইয়ার ফরে 1 বছরর ভিতরে, 1 বছরর মাথাত খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা দুনিয়াত্তুন ইন্তেকাল অই গিয়ে। সুবহানাল্লাহ বলেন। হনে গিয়ে গই? সারা দয়ার ভিতরে চাচাও ফুরাই গিয়ে গই। মানা গরিয়া বলদ দিবা আইস্যিল, মানা গরিয়া আবু তালেব দুনিয়াত্তুন গিয়ে গই, যিবা সারা দিন আদর মহব্বতর বিবি, হিবাও দুনিয়াত্তুন বিদায় নি গিয়ে। এহন আরো এতিম অই গিয়ে, আর চোগে হানে ন দেখি তাইফ শহরত গিয়ে। হডে গিয়ে? তাইফর ময়দানত। হন জাগা? তাইফ শহরর মাঝে রওয়ানা দিয়ে। যখন তাইফ শহরত গিয়ে, চাচাও নাই, কেউ নাই। আদরর হলিজার চাচা, আদরর হইল্লার বড় বিবি খদিজাতুল কুবরা রাদিয়াল্লাহু আনহা 1 বছরর ভিতরে খদিজাও নাই, আদরর চাচাও নাই, কিচ্ছু ন দেখি। মক্কাওয়ালা সুযোগ লইয়ে, এবার হারে ধর। এবার মুহাম্মদরে শেষ গরিয়ুম, মুহাম্মদরে রাখা যাবে না। কল্পনা, নিয়ত ফাইনাল গরি দিলে। হ্যাঁ, এতুন মাঝে চোগে ন দেখি আল্লাহর অর্ডার, তাইফর ময়দান, মানার দেশ। হালিমাতুস সাদিয়ার দেশ। এতুন মাঝে তাইফর ময়দান, তাইফ শহরত রওয়ানা দিয়ে কি আল্লাহ? নিজে এক্কান বিভাগে ফরামর্শ গরেদ্দে, যদি তাইফ শহরত যাই, এরকম গোষ্ঠী আছে, বড় দামি নেতা, হানদানওয়ালা, তারা যদি বুঝাই ফারি, তারা যদি কলিমা ফরেদ্দে অইলে, আঁর হতা মানেদ্দে অইলে, আঁই কিছু বল ফাইয়ুম, তারা যদি ইমান আনেদ্দে অইলে, ফরবর্তী ইমানর ডেরা বাড়িবো, ইমানদার বাড়িবো। সুবহানাল্লাহ। নিয়তে আনলে কি? যাই, তাইফ শহরত যাই। এতুন মাঝে তাইফর বড় বড় নেতা, জমিদার, লিডার এক জাগাত বইস্যে দে টাইমত হন ফইস্যে? মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর রসুল যাই, এতুন মাঝে তাইফর, তাইফওয়ালা ভাই, ও তাইফর জমিদার, তাইফর নেতা, তাইফর লিডার, আঁই মক্কার জমিনত আইস্যি। আঁর বাবার নাম আব্দুল্লাহ, দাদা নাম আব্দুল মুত্তালিব, হাশিমি বংশ, কুরাইশি হানদান, ফলানার নাতি। কিয়ল্লা আইস্যো? হদ্দে দাওয়াত দিবল্লা আইস্যি। কিয়র দাওয়াত? আঁই এন মাইনষর দাওয়াত দিয়র আল্লাহর, যে পাওয়ার ফুরা জমিনত চলে, আসমানত চলে, যে সৃষ্টির মালিক, আঁরে বানাইয়ে, তোঁয়ারে বানাইয়ে, ফুজ্জিয়ে বানাইয়ে, জমিনও বানাইয়ে, আসমানও বানাইয়ে, তুনি ছাড়া আসমান, তুনি ছাড়া আসমান, ফুরা জগতর মালিক, জাহান্নামর মালিক, জন্নতর মালিক, রিজিকর মালিক, শান্তির মালিক, অশান্তির মালিক, জমিদারর মালিক, গরিবর মালিক। হে আল্লাহর দাওয়াত দি, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও তাইফর লিডার চাচা, তোঁয়ারা যদি একবার মানো, আল্লাহ বাদে মাবুদ কিয়ে নাই, কিয়ে নাই, মুহাম্মদ আল্লাহর রসুল মানদ্দে অইলে দুনিয়াতে শান্তি ফাইবা, ফরহালেও শান্তি ফাইবা, জন্নত। এন যেত্তে হইয়ে, হেতুনত তাইফর যুন লিডার অল, তারা হদ্দে মক্কার মাঝে এত লিডার আছে, জমিদার আছে, শিক্ষিত আছে, হানদানওয়ালা আছে, তারারে ন দেহে দে নাকি? কি বানাইবল্লা? নবী বানাইবল্লা। এতিম, বাপ-মা ছাড়া, সিঁয়র, গরিব, তোরে দেইক্যে দে নাকি? বিশ্বাস ন অর, সর বরে বাইরে, সর বরে, আর হতা ইন ন বুঝাই, বুঝাইলে হবর আছে, বুঝাইলে ক্ষতি আছে, যেন্তু আছে এন্তু বাইরে। হেন হই। এতুন মাঝে দিল মনে ন বুঝি, চোগর ফানি ফেলায়, কি ফেলায়? চোগর ফানি ফেলায়। এতুন মাঝে হযরতে মুহাম্মদ মুস্তাফা, আদর রসুল, এতুন মাঝে জাগাত্তু নিরাশ অই না উম্মত, দিলত বউত অশান্তি রে, এক নম্বর অশান্তি, খদিজায়ও দুনিয়াত্তুন মারা গিয়ে গই। ও আঁর চাচা আবু তালেব, বাবার বদলি সারা দিল আবু তালেব নাই। এক অশান্তি। তিন নম্বর মাঝে মক্কা অলার অশান্তি, চাইর নম্বর মাঝে হনিক্কা কবুল ন গরে, ফাঁচ নম্বরর অশান্তি, তাইফ অলায়ও ন মানে, কবুল ন গরে। বাবা, অশান্তি এক্কান এক্কান বেশি। সহ্য গরি ন ফারি রওয়ানা দিয়ে আবার। হেতুন যেত্তন মাঝে রওয়ানা দিয়ে, আইতে আইতে হদ্দুর I, leader all, জালেম অলে, এতুন মাঝে জোয়ান উয়ান যারা আছে, জোয়ান অলে, জোয়ান, তাইফর যুবক, এহন উগ্গা আইস্যিল দে, মানুষ ফঅলি বারে তোঁয়ারা দেইক্যো না দেইক্যি, ইবার মাথা হারাপ, কি অই গিয়ে? মাথা হারাপ অই গিয়ে গই, ধর্মর বিরুদ্ধে হতা হঅর, ইবা যদি তাইফর মাঝে বেশি সময় আছে দে অইলে, এডে এতুন মাঝে ক্যান্সার বিয়ারাম আনিবো, এর ভিতরে ইবার ফক্কে মানা গরে, আউযুবিল্লাহ। ধর্ম ভেজাল গরিবো, তোঁয়ারা ইবারে মারিবারে ধরিবারে বাইর গরি দঅ। নাউজুবিল্লাহ বলেন। এন যেত্তে হইয়ে, এতুন মাঝে রসুল আঁডি যার, ও তাইফর জোয়ান, হেতুনর ফাত্তর আতত লই, শিল আতত লই, দলা আতত লই, এতুন মাঝে মারা শুরু, একজনে মারে ফাত্তর, একজনে মারে দলা, আরেকজনে মারে বেড়ি, আরেকজনে মারে বালু, আরেকজনে মারে লাড়ি, আরেকজনে লাড়ি লই, আর হদুনে তালি মারে, আর হদুনে তালি মারে। এতুন মাঝে রাস্তার মাঝে এন মারা মারে, এন মারা মারে। এক ডাগত্তু ফাত্তর মারে, আর এক ডাগত্তু বালু মারে, আর এক ডাগত্তু লাড়ি মারে। আর ডাগত্তু লাড়ি মারে। আল্লার রসুল সহ্য গরি ন ফারি, একবার মারে ফুট ফাড়ি যার গই, আরেকবার মারে সিনা ফাড়ি যার গই, আরেকবার মারে মাথা ফাড়ি যার গই, একবার মারে উঠি মরে, একবার মারে নাদ্দি মরে, মাথা ফাড়ি রক্ত যার, সিনা ফাড়ি রক্ত যার, ঠেং ফাড়ি রক্ত যার। ঠেং ফাড়ি রক্ত যার। আর এন মারে, ফিছত্তুন লাড়ি লই বাড়ি মারে, ফরি বেহুশ, আবার উডে, আবার উডে। এতুন মাঝে ডাক মারে, তাইফওয়ালা ভাই, তোঁয়ারা আঁরে ন মাইজ্জো, আঁরে ন মাইজ্জো, সহ্য গরি ন ফারি, সহ্য গরি ন ফারি। তোঁয়ারা যদি, ও তাইফওয়ালা ভাই জোয়ান, আঁর মাথা ফাড়ি রক্ত যার, সিনা ফাড়ি রক্ত যার। আঁই তাইফর ময়দানে ন আইস্যুম, আর ন আইস্যুম। তোঁয়ারা আঁরে ন মাইজ্জো, আঁরে ন মাইজ্জো। হারে বুঝাদ্দে? জোয়ান ফুয়াইন্তরে, এ জালেমরত্তুন দিলর মাঝে রাহাম ন আইয়ে, রাহাম ন আইয়ে। যেত মারে, যেত মারে, হেতুনর মাঝে এন মারা মারে, এন মারা মারে, মাইরতে মাইরতে লাস্টত্তুন 3 মাইল ফইজ্জন্ত ইয়াত্তু আরো বেশি ফাত্তর মারে, মারনর ফরে রসুলে সহ্য গরি ন ফারি, ফিছত্তু এন ভাবে দলা মারে, ফাত্তর। রসুলর মাথাত ধরি, আল্লার রসুল নাড্ডি ফরি গিয়ে গই, জমিনর মাঝে ফরি গিয়ে গই। হডে ফরি গিয়ে গই? জমিনত নাড্ডি ফরি, চোগর ফানি ফেলাই, যেত্তন মাঝে নাড্ডি ফরি গিয়ে গই, চোগর ফানি ফেলাই। এতুন মাঝে উডি ন ফারে, রসুলর রক্ত নাই, জাগাও নাই। আল্লার রসুল সহ্য গরি ন ফারে, তাইফওয়ালা ভাই, ও তাইফর জোয়ান, তোঁয়ারা আঁরে ন মাইজ্জো, আঁরে ন মাইজ্জো, আঁর মাথা ফাড়ি গিয়ে গই, বুক ফাড়ি গিয়ে গই, ফিট ফাড়ি গিয়ে গই, চেহারা ফাড়ি গিয়ে গই। আঁত্তু আঁডিবল্লা শক্তি নাই, আঁই 2-3 অত্তর ওয়াইসা, আঁই 2-3 অত্তর ওয়াইসা, আঁর ফেডর মাঝে হানা নাই, ফাত্তর বাঁধি চলি। আঁর ফেডর মাঝে হানা নাই, আঁডিবার শক্তি নাই। ও তাইফর জোয়ান যুবক ভাই, তোঁয়ারা আঁরে ন মাইজ্জো, আঁরে ন মাইজ্জো। আঁত্তু আঁডিবার শক্তি নাই, শক্তি নাই। তোঁয়ারা আঁরে যদি এন মারা মারো, এন মারা মারো, এন ফাত্তর মারি যদি আঁরে ফুরাই ফেলো, লাডি লই বাড়ি বাড়ি যদি মাথা ফাড়ি আঁরে যদি দুনিয়াত্তুন শেষ গরো, এন মারার মাঝে যদি আঁরে ময়দানর মাঝে ফেলাই দো, মারিয়েরে যদি ফেলাই দো, তাইফর জোয়ান, ও তাইফওয়ালা ভাই, আঁরে যদি মারিয়েরে ফেলাই দো, মাথা ফাড়ি দিয়ো, আঁর সিনা ফাড়ি দিয়ো, চেহারা ফাড়ি দিয়ো, ইয়ার ফরে যদি মারিয়েরে ফেলাই দো, আঁরে তুয়াইবল্লা মা নাই, বাবা নাই। আঁই বড় এতিম, বড় এতিম। আঁত্তুন বাবাও নাই, যে বাফে হসপিটালত নিজা। আঁত্তু নিজর মা নাই, মা নাই। ও আমিনা, আঁরে বুড়া থাইতে বাফও গিয়ে গই, মাও গিয়ে গই। বাফরে চোগে ন দেখি, হলিজার মা ফেলাই গিয়ে গই। আঁরে যদি মারিয়েরে ফেলাই দো, ঠেং ভাঙি ফেলো। আঁরে যদি টুকরা গরো, আঁরে তুয়াইবল্লা হলিজার মা নাই, মা নাই। ও তাইফওয়ালা ভাই, আঁরে ন মাইজ্জো, আঁরে ন মাইজ্জো, আঁরে ন মাইজ্জো, আঁর ফেডত হানা নাই। লাস্টত্তুন আর ন মানি, তারফরেও মারে, তারফরেও মারে, বারবার মারে, বারবার যেত্তে মারে বরদাস্ত গরি ন ফারি, বারবার উঠি ফরে বেহুশ অই যাই, আবার মারে। ও রসুলর হাদেম, রসুলর বালক পুত, হযরতে যায়েদ বিন হারেস, হযরতে যায়েদ রাদিয়াল্লাহু আনহু, যায়েদে বরদাস্ত গরি ন ফারি, ফিডত্তুন চিবি ধরি, তাইফর জোয়ান, আর ন মাইজ্জো, আর এ মুহাম্মদ আর ন আইবো, তাইফর ময়দানে ন আইবো, ন আইবো, আর ন মাইজ্জো। হেন নিজর ফিড জ্বালাই দি, এক নম্বর যা বাড়ি মারে, ফাত্তর মারে, যায়েদর ফিডত, হার ফিডত? যায়েদর ফিডত। হেজন মাঝে হযরতে যায়েদ রাদিয়াল্লাহু আনহু তরাতরি হাঁদত লই, আজাজি গরি ধরি, হে জাগাত্তুন লই বাদে, এন জাগা আলোক যায়, এন জাগাত যায়, রসুলরে আঙ্গুর বাগানত, একজনর আঙ্গুর বাগানত নিযায়। হেতুন মাঝে উসাই মারে, রসুল এক্কা জিরো। অনরে বেশি মারা মাইজ্জে, অনর শরীরত রক্ত নাই, চেহারা নাই, এমনিরা। ও আদরর রসুল, কি কারণে? হেতুন মাঝে জিবরিল আই, আসসালামু আলাইকুম, ও আল্লাহর রসুল, সুভাগ্য রসুল, আল্লাহর অর্ডার, আল্লাহ জানাই দিয়ে, অনর এ মারা, এ ফিডা, আল্লাহত্তু বলে সহ্য ন অর, সহ্য ন অর। অনে যদি হুকুম গরো, অনে যদি এদ্দুর হঅ, ও আল্লাহ, বিচার গরি দাও। নূহ আলাইহিস সালামর কওমর দইল, নূহ আলাইহিস সালামে কওমল্লা বদদোয়া গইজ্জিল, আল্লাহ গজব নাজিল গইজ্জিল। অনে যদি অর্ডার গরো দে অইলে, অনে হুকুম গরো দে অইলে, আল্লাহ কি গরিবো? আল্লাহ কি গরিবো? এহন বিচার গরিবো। তাইফর ময়দানরে আল্লাহ বলে একেবারে উল্টা দিবো, উল্টা দিবো। আসমানি গজব দিবো, অনর জুবানর অপেক্ষা। হনে হদ্দে? আল্লাহ জানাই দিয়ে, জিবরিল আলাইহিস সালাম আই হঅ চাই দিয়ে। এতন মাঝে রসুলে জানাই দিয়ে, জিবরিল বন্ধু, আল্লাহরে জানাই দিস, আঁই সহ্য গরি ফারির, আল্লাহ কা সহ্য গরি ন ফারে। সুবহানাল্লাহ। তাইফওয়ালা ন বুঝে, ন বুঝে। তাইফওয়ালা যদি বুঝিতো, আঁই রসুল দিয়ান, আঁই হদ্দুর দামি দিয়ান, আল্লাহর পয়গাম্বর দিয়ান, তাইফওয়ালা যদি জানিতো, আঁরে ন মাইত্তো, আঁরে হষ্ট ন দিতো, মারিয়েরে রক্ত ন গইত্তো, রক্তাক্ত ন গইত্তো। তাইফওয়ালা ন বুঝে, ন বুঝে। তারার ভিতরে আঁই আল্লাহরে জানা দিল রহমান। ও আল্লাহ, তুই তাইফর ময়দানর মাঝে গজব দি, ফাইল্লে হেদায়েতর নূর দে, হেদায়েত ঢালি দে। সুবহানাল্লাহ। কি ঢালি দে? হেদায়েত ঢালি দে। কিয়া? তাইফর যদি গজব দস, নূহ আলাইহিস সালামর কওমর মতন যদি গজব দস, একেবারে ধ্বংস অইবো, ধ্বংস অই যাইবো। ও আল্লাহ, তাইফর ময়দান ইয়ান যদি বাঁচি রাখস, ইয়ান যদি বাঁচাই রাখস, একদিন না একদিন তারার ফুয়া, তারার নাতি, তারা যদি বেঈমান অয়, হনো একজন কলিমাওয়ালা বাইর অইবো, তার কারণে আরো তাইফর ময়দানত ইমানদার অইবো। আলহামদুলিল্লাহ। আশা কি অর? একদিন না একদিন কি বাইর অইবো? কলিমাওয়ালা বাইর অইবো। ও আল্লাহ, তাইফর ময়দানর ফাত্তর, তাইফর ময়দানে গজব ন দিস, গজব ন দিস। কি হয় দোয়া করছে? হ্যাঁ? এত হষ্ট কিহর কারণে? হ্যাঁ? কিহর কারণে? একমাত্র কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কিহর কারণে? কলিমার কারণে। লাজেত্তুন না উম্মাইত আবার আইয়্যে, আবার আইয়্যে, হে জাগাত হাজর ন। এদিন মাঝে আবু জাহেল এহন প্ল্যান গইজ্জে। আবু জাহেল কি গইজ্জে? প্ল্যান গইজ্জে। মুহাম্মদ, এ জাগাত যা, ও জাগাত যা, মানুষ বিরা, ইসলাম ধর্ম মানিবল্লা, কলিমা ফরা, আল্লাহ ফুজাইয়া বানা, এই মুহাম্মদরে শেষ গরা ফরিবো, শেষ গরা ফরিবো। নইলে মক্কার মাঝে কি গরি ফেলাইবো? ইসলাম দিন ফেলাই ফেলাইবো। আঁরার ক্ষমতা ন থাইবো, নাউজুবিল্লাহ। আবু জাহেল সত্যভাবে জানে রসুল নবী দিয়ান, ইসলাম ধর্ম সত্য দিয়ান, আল্লাহ আছে দিয়ান জানে, ন মানে কারণ কি? ক্ষমতা যাইবো, কি যাইবো? ক্ষমতা যাইবো। এহন আরেকদিন ফরামর্শ বসে, আরেকদিন আবু জাহেল কেলা বসে? ফরামর্শ বসে রে, কিভাবে রসুলরে দারুন নদওয়া এক্কান জাগা আছে, মক্কাত ইয়ানত বই, কিয়র ফরামর্শ? বেগ্গিনে বসে দে, আবু জাহেলরে কিভাবে কি গরা যা, রসুলরে কিভাবে হত্যা গরা যা, দুনিয়াত্তুন শেষ গরা যা, কলিমার দাওয়াত দিন দিতে ফারে, নাউজুবিল্লাহ। এহন ফরামর্শ বসে দে, তুনো একজন এক্কান এক্কান ফরামর্শ দের, একজন এক্কান এক্কান ফরামর্শ দের। হে টাইমর মাঝে একজন বুজুর্গ মাইনষর বেশ ধরি, কিয়র বেশ ধরি? বুজুর্গ মাইনষর বেশ সাজিয়েরে জুব্বা ফাগড়ি লই, ভালা মাইনষর দইল গরি, ফঁড়ি টড়ি বাঁধি, এক্কেবারে ডঁর আলেমর দইল গরি যাই, দরজার মাঝে ফঁইস্যে। হদে ইবা হন? হদে আঁই উগ্গা অনরার হাঁছে আইস্যি দে মানুষ। হদে আঁরা এডে আলাদা মশওয়ারা গরির, ফর উত্তর অইবো। হদে ন, তোঁয়ারা যিয়ানল্লা ফরামর্শ বইস্যো যে হামল্লা, আঁইও হিয়ানত ফরামর্শ দিবল্লা আইস্যি দে। হিয়ানত, নাউজুবিল্লাহ বলেন। এহন দরজা খুলি দিয়ে, যাইয়েরে ফঁইস্যে। যহন ফঁইস্যে, হদে একজনে ফরামর্শ দের, হদে আবু জাহেলে মুহাম্মদরে এন এক্কান জাগার মাঝে ঢুকা, ঘর এক্কানর মাঝে ঢুকাই, ভাত ফানি ন দিয়ুম, হনো দিয়ুম, আঁধার ঘরত ঢুকাই, ভাত ফানি ন দিয়ুম, উয়াইস্যা থাইতে থাইতে মরি যাইবো, উয়াইস্যা থাইতে মরি যাইবো। তহন অদিয়া আরো ন ফারিবো। যিবা শয়তান, ইবা কি? বড় ইবলিস, জুব্বা গাত দি ঢুকি দিবা হয়। শয়তানর লিডার ইবলিস ফরামর্শ দিবল্লা, দুশমনি গরিবল্লা ঢুকি। হদে ইয়ান ন ফারিবা। কিয়া? মুহাম্মদর যিবা গুষ্টি আছে হাশিমি বংশ, এহনো তারা আছে, তারা গুষ্টি বড়। তোঁয়ারা যদি এইল্লা গরি রাখো তইলে তারা সহ্য গরি ন ফারিবো। তারা যদি মুহাম্মদর কলিমা ন ফইল্লেও রক্তর টান আছে না নাই? ন ফারিবো। হিয়ান ন অইবো। হদে কি গইত্তাম? হদে বাইজ্জা মারি ফেলো, হিয়ানও ন ফারিবা। তারার গুষ্টি আছে। হদে তইলে আরেক্কান হাম গরো। মুহাম্মদরে এন এক্কান জাগার মাঝে মুগান বানি নিযাই, এন জাগা নিযাইবো হয়েক মাইল, শত মাইল দূরে নিযাই, গভীর জাগার মাঝে রাখি আইস্যুম, আঁই গেলে মুহাম্মদ আর আই ন ফারিবো, হেডে আঁরার ধর্ম হিসাবে মক্কাত আর আই ন ফারিবো। ওই শয়তান্না, বুজুর্গ সাজিয়া, তে হদ্দে আই ন ফারিবো, কিয়া? হদ্দে মুহাম্মদরে যদি যেডে এরি আইবা আইয়ো, কিন্তু মুহাম্মদত্তু জাদু আছে, নাউজুবিল্লাহ, কি আছে? জাদু আছে, জাগা ইয়ানত যারে লত্তো তারে জাদু দেহাই, বিরাই, আবার ডঁর গরি ওরে তারা দল বানিবো, কি বানিবো? দল বড় গরি আঁরার লই যুদ্ধ গইত্তে আইবো, অডে অডে যাবিলা, ইয়ানে ন ফারিবা। হদ্দে কি গইত্তাম? হ্যাঁ, যত এই আরেকজনে ফরামর্শ দিয়ে, হদ্দে আঁরা একজনে যদি মারে ক্ষতিপূরণ দিয়া ফরিবো, আঁরার মক্কার মাঝে যেদুন গুষ্টি আছে, ফত্যি গুষ্টিত্তু একজন একজন মানুষ ল, একজন একজন বাহাদুর ল। হ্যাঁ, যত বেগ্গিনে আঁরা রসুলরে কি গইজ্জুম? কতল গরি ফেলাইয়ুম। কতল গরিলে তহন যদি হে টাইমর মাঝে ইনসাফ আইস্যিল দে, ফাইজ্জা দিয়া, হে তো গুষ্টিরে হনো সাজা দিয়া ন যা, জিয়লত দিয়া ন যা, তহন বদলা বিল অই যাইবো। ক্ষতিপূরণ, তহন একটার আইন আছিল ক্ষতিপূরণ দন, ক্ষতিপূরণ দিয়ে, বন্ধ অইবো। ঠিক আছে, হদ্দে ইয়ান চলিবো। শয়তানে কি ফায়সালা দিয়া? হদ্দে ইয়ান ঠিক আছে। হ্যাঁ, যত অইয়ে তুরা ইয়ান ফায়সালা গরি, হে তুরার মাঝে, বাজ রেওয়ায়তর মাঝে 40 জন ফইজ্জন্ত, বাজ রেওয়ায়তর মাঝে 15 জন ফইজ্জন্ত, যা অইবো ফুরা এক দল লই, ফুরা এক দল লইয়েরে, এক গুষ্টিত্তু একজন একজন লই, হডে আইয়ে গো, হ্যাঁ? আইস্যে হডে? রসুলর হাঁছে চারিটা কুত্তু আই ফইস্যে গো, চারিটা কুত্তু গর গর গল দিয়ে কি গরি ফেলাইয়ে? চারিটা কুত্তু ফইস্যে গো। ঘেরুয়াল দি ফেলাইয়ে, হেদিন যাইবো দিয়া রাতিয়া। হেদিন আল্লাহর তো অর্ডার আসলে হডে যাইবল্লা? মদিনা যাইবল্লা, মক্কা ফেলাই, হার অর্ডার? তহন যাইবল্লা হুকুম ইয়ান আই ফইস্যে গো। এহন যাইবার সিস্টেম, যাইবার কি নাই? সিস্টেম নাই। হেতুনর মাঝে আল্লাহ রসুল চিন্তা গরের, আল্লাহ রসুল চিন্তা গরের, কেনে বাইরে? হাত দিছে, হাত দিয়ে চারিটা কুত্তু কি গরের বাইরে? কাফের অক্কল। একজনর ঢাকে একজন একজন গরি থিয়াইয়ে, মাঝখানত্তু ফাঁক নাই, তলোয়ার আতত, হারে কতল গইত্তে আইস্যে দে? নাউজুবিল্লাহ। রসুলরে কিয়া ইসলাম ধর্ম যেন আর কি গরি ন ফারে? গরি ন ফারে। ইসলামর হত দুশমন। যেত্তর মাঝে মশওয়ারা ইয়ান, তারা যখন চারিটা কুত্তু, রসুল চিন্তা গরের, আল্লাহ জানা দিয়ে, আল্লাহ জানা দিয়ে।